안녕하세요. 네, 안녕하세요. 이렇게 저희 태양병날로 제품을 구입해 주셔서 정말 감사의 말씀드리겠습니다. 저희가 이제 괴산에 와서 이렇게 저희 이제 제품 아테나 제품을 설치를 하셨는데 오늘 시공 과정을 지켜보셨는데 시공 과정이 어떠셨는지요? 저는 처음에 하시는 말씀이 내 집같이 해준다. 의례적인 걸로 저는 생각을 했습니다. 솔직하게. 네, 네. 그냥 집주인 듣기 좋으라고 이렇게 말씀하신 걸로 저는 생각을 했는데 막상 이렇게 작업하시는 걸 보니까 이게 아닌데? 이런 생각이 들더라고요. 야, 이래서 처음에 제품을 권할 때 자신 있게 말씀하셨구나. 이런 생각이 딱 들더라고요. 하나하나 그 공사 과정을 이렇게 친절하게도 이렇게 또 설명도 해주시고 또 이런 부분은 빠뜨릴 수 있는 부분이지만 저희들이 이런 거 이렇게 좀 미세하게라도 잘 챙겨 드린다 이런 또 말씀을 들었을 때 그게 딱 가슴에 와 닿더라고요. 역시 내가 회사 하나는 잘 골랐구나. 이런 생각이 딱 들더라고요. 정말 너무 좋은 말씀만 해주셔가지고 어떻게 목욕하고 보겠습니다. 제가 보고 그대로 느낀 걸 말씀드린 예. 겁니다. 그리고 저희 벽난로를 구입을 해주셨는데 혹시 구입하시게 된 계기가 어떻게 되셨는지요? 그렇잖아도 이게 물도 새고 천장에서 내려오는 누수 때문에도 항상 걱정을 하다가 올 가을에 올 가을인가 킨텍스에서 뭐죠 그 박람회를 했었잖아요. 네, 건축박람회. 네, 건축박람회. 네. 건축박람회를 가서 거기 나와 있는 S 회사 제품도 보고 딴 회사 제품 3개 회사가 이렇게 진열 전시되어 있는 걸 봤는데 거기서 이제 많은 걸 물어보고 또 견적까지 뽑아보고 그런데 뭔가 좀 성이 안 차더라고요. 그래서 또 다른데 또 혹시 있지 않을까 그래서 또 인터넷으로 또 뒤져보니까는 태양이라는 회사가 딱 눈에 보이더라고요. 그래서 홈페이지 들어가서 쭉 한번 탐색을 했죠. 그래 한번 이 정도 회사면 한번 직접 방문해서 좀 알아봐야 되겠다 이 생각이 들어서 그때 전화를 드리고 그래서 직접 방문하게 돼서 직접 방문해서 보니까는 좀 뭔가 좀 믿음도 좀 가고 이 회사 제품을 써야 되겠다 이런 어떤 또 확신도 서고 그래서 여기까지 오시라고 제가 권한 겁니다. 정말 뭐 저희도 이렇게 겨울철에 따뜻하게 행복하게 날로 함께 잘 좋은 예쁜 집에서 잘 지내셨으면 좋겠고요. 항상 건강하시고 좋은 일만 가득하시고 벽난로 함께 따뜻한 겨울 보내셨으면 좋겠습니다. 이렇게 정말 어려운 인터뷰 응해주셔서 정말 감사한 말씀드리겠습니다. 별 말씀을요. 네, 감사합니다. 예, 고맙습니다. 네.